เหลือเชื่อ ค่ำคืนที่ผ่านมานี่ ใช้ระยะทาง 300 กว่ากิโล ต้องให้ได้พบ ได้พ้อ ได้ถ่ายรูป ได้เต้นหน้าฮ้านกับน้องธิดาลาว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง อากาศฮ้อน ฮ้อนอีหลีอีหลอท่านผู้ชม มื้อนี้หายไปหมดมื้อ บ่ได้ไปเวียกไปวาทางใดดอก ไปเลาะเติมน้ำมันท่านผู้ชม มื้อเช้านี้ก็ไปตั้งแต่ 8 โมง ไปต่อแถวเรียงคิว 2 ชั่วโมง จึงได้น้ำมันมาจักลิตร ก็ประมาณ 3 ลิตร แล้วตอนสวยกินข้าวแล้วพักเที่ยง นอนพักผ่อนหน่อยหนึ่ง 2 โมง ตอนเที่ยงเนี่ย 14 โมงนี่ ไปอีกรอบหนึ่ง พวกเจ้าฮู้บ่ ไปอีก คิดว่าสิบ่มีคน มีคนอีกแล้ว ต่อแถวเรียงคิวกันอีกชั่วโมงกว่า ได้มาอีก 3 ลิตร มื้อนี้ได้น้ำมัน 6 ลิตร สบายอกสบายใจ จะอยู่ได้ประมาณเกือบอาทิตย์หนึ่งพู้นแหละ ท่านผู้ชม FC แฟนคลับ แล้วเฮาก็เริ่มไปต่อคิวเขาใหม่ เรื่องราวมันจะเป็นแนวใด แต่เฮามาเอาเรื่องนี้ซะก่อน พ่อภูสุดภาคภูมิใจ บ่คิดบ่ฝันว่าจะมี FC แฟนคลับฮักน้องธิดาลาว ฮักชาวบ้านศรีวิไลแบบเหนียวแน่นขนาดนี้ มันเป็นตาน่าเหลือเชื่อบ่ มื้อคืนนี้หลายสิ่งหลายอย่างที่เกิดขึ้นที่เป็นตาน่าเหลือเชื่อ บ่ว่าจะเป็นคนบุกถึงกุฏิขอถ่ายรูป บ่ว่าจะเป็นคนขอลายเซ็น เป็นแบบใหม่เลย บ่ว่าจะเป็น FC แฟนคลับ ชื่อว่าบ่าวต้นบ่ เดินทาง 300 กว่ากิโลเพื่อมาหาธิดาลาวโดยเฉพาะ สิ่งที่มันเกิดขึ้นมื้อคืนนี่นะ มันบ่เคยเกิดขึ้นกับชีวิตน้องธิดาลาว บ่เคยเกิดขึ้นกับบ้านศรีวิไล ตั้งแต่มีน้องธิดาลาวเข้ามา หลายสิ่งหลายอย่างมันเปลี่ยนแปลงไปในทางที่ดี สิ่งที่บ่เคยเกิดขึ้นมันก็เกิดขึ้น สิ่งที่บ่เคยมี สิ่งที่บ่เคยเป็นมันก็เป็น เป็นต้นเดินทางไกลหลายร้อยโล ขอลายเซ็น สองอันนี้เป็นสิ่งที่ใหม่ๆ ได้ยินข่าวๆ ทั้งพ่อภูว่าทีแรกเพิ่นบ่มัก เพิ่นบ่ชอบ เพิ่นซังว่าน้องธิดาลาวเป็นคนบ่มีสัมมาคารวะ เป็นคนที่บ่ค่อยมีอันนั้นว่าซั่นเด้ ปกโลกเปกเล็ก เป็นคนที่บ่ค่อยเสงี่ยมเคียมคมว่าซั่น บ่ฮู้นบบ่ฮู้ไหว้ว่าซั่นเด้ จากกลายเป็นความบ่มักเกลียดชัง แต่ว่าเห็นคลิปเห็นข่าวเด้งเด้งขึ้นทุกมื้อ ก็เลยเบิ่งจักหน่อยหนึ่ง กลายเป็นว่าติดอกติดใจน้องธิดาลาว จึงเดินทางไกลมื้อคืนนี้ 300 กว่ากิโล เหตุการณ์มันจะเป็นแนวใด ให้พ่อภูเป็นคนเล่าความรู้สึกก็แล้วกัน ไปชมคลิปนี้พร้อมๆ กัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ที่อดเว้าฮอดบ่ได้ครับ ก็คือผู้ชายชื่อต้น บ่าวต้น โอ้โห สุดยอดน้ำใจครับ ฮักที่บริสุทธิ์มากเลยนะ เป็นรักที่บริสุทธิ์มาก เป็นหยังคือว่าจั่งซั่นเด้ครับ พี่น้องครับ คือถ้าบ่ฮักอีหลีนี่ ระยะทาง 300 กิโลนี่บ่มาหากันเลยครับ บ่มาหากัน บางคน 30 กิโล บางคน 10 กิโล 5 กิโล 3 กิโลจั่งซี้ ก็ยังบ่มาเลยครับ แต่ผู้บ่าวต้นนี่ โอ้โห ผู้ชายคนนี้น่ารักมาก น่ารักมาก ผู้บ่าวต้นหนองบัวแดง มาจากอำเภอหนองบัวแดง จังหวัดชัยภูมิ แล่นผ่านป่าผ่านเขามาเด้ แล่นฝ่าภูแล่นคานะ แต่มันบ่สามารถกั้นความฮักของผู้บ่าวต้นที่มีต่อลูกๆ บ้านศรีวิไลได้ เนี่ย มันสุดยอดมากครับ สุดยอด จักสิหาหยังมาเปรียบใส่ใจเพิ่น จักแม่นเพิ่นคักเพิ่นแน่ บ่แม่นว่าอันมาซื่อๆ เด้อครับ มาแล้ว โอ้ย ข้อยน้ำใจ ให้ทุกรอบ เฮาบอกว่า บ่าวต้น อย่าเฮ็ดขนาดนั้น บ่ได้ ข้อยมาหาลูกข้อย ข้อยมาหาลูกๆ ข้อย ข้อยมาหาอีหล่า มาหาบ่าวเค มาหาพี่ปาด เพิ่นเว้าเด้ คันพี่น้องเบิ่งในไลฟ์สด พี่น้องก็สิได้เห็นเนาะ สิได้ยิน บ่ได้ ขอให้ข้อยเต็มที่ มื้อนี้ข้อยมา 300 กิโล ข้อยมาเพื่อบ้านศรีวิไลเฮาเด้นี่ โอ้โห มันเป็นอีหยังที่สุดยอดมากๆ ครับ สุดยอดสำหรับผู้ชายคนชื่อต้น ต้นหนองบัวแดงครับ พี่น้องจำไว้ นี่คือพี่น้องเฮานี่ พี่น้องเฮาที่แบบว่า ร่วมเลือดเนื้อชาติเชื้อศรีวิไลเฮา เป็นความฮักที่บริสุทธิ์ เป็นความฮักที่บ่ได้มีอีหยังแอบแฝงครับ เอ้า คันบ่บริสุทธิ์นี่ 300 กิโลพุ้นนี่ครับ มาบ่ฮอดดอกครับ แล้วก็บ่กล้ามาพร้อมครับ บ่กล้ามาพร้อม มาผู้เดียวพร้อมครับ ว่าต่อไป งานจบแล้วกลับผู้เดียวอีกต่างหากนะ เอา 300 กิโลนี่ต้องแล่นจักชั่วโมงครับ พี่น้องลองคิดเบิ่งว่า 300 กิโลเมตรเนี่ย ต้องวิ่งกี่ชั่วโมง ขนาดว่าผู้บ่าวภูแล่นมาจาก เห็นบ่ FC แฟนคลับ ข้อยเว้าความจริงเด้นั่น ข้อยเว้าความจริง พ่อภูเว้าทั้งฮอยยิ้ม เผลอๆ อาจจะน้ำตาตกใน อาจจะมีฮอยยิ้มแต่ว่าน้ำตาตกใน 300 กิโล และช่วงนี้ช่วงข้าวยากหมากแพง น้ำมันก็หายาก กว่าจะไปหาน้ำมันมาเติมได้นี่ โธ่ พวกเจ้าคิดว่ามันง่ายซะบ่ คือข้อยนี่ ไปต่อแถว 2 ชั่วโมงได้น้ำมัน 3 ลิตร มันหนักหนาสาหัส แต่ว่าบ่าวต้น FC ท่านนี่ บ่เสียดายน้ำมูกน้ำมัน แล้วซ้ำบ่หนำได้ยินพ่อภูเว้าว่าน่ะ มาฮอดหน้าฮ้านแล้วน่ะ จัดให้ทุกรอบเลย เพลงใดขึ้นมาก็ป้อนมาลัย เพลงใดขึ้นมาก็ป้อนมาลัย เพลงใดมาลัย ป้อนขึ้นให้มาลัยน้องธิดาลาว เต็มอาญะ คือตั้งใจมาเปย์น้องธิดาลาวน่ะ อันนี้แหละบูฮานเขาว่าสิ่งที่บ่เห็นบ่หมายความว่ามันบ่มี ศิลปินเจ้าบ่ลองเบิ่ง บ่ลองติดตาม บ่ลองเบิ่งผลงาน ก็บ่หมายความว่าเจ้าบ่มัก ทีแรกก็เห็นผ่านๆ ก็บอกกับเพิ่นว่ากดผ่าน กดผ่าน กดผ่าน รำคาญ บ่อยากเบิ่ง บ่มัก แต่บัดทีใดบัดเนี่ย ได้เบิ่งครั้งหนึ่งแล้วติดอกติดใจ อาจจะเป็น FC แฟนคลับเจ้าบุญทุ่มอีกคนหนึ่งก็เป็นไปได้ 300 กิโลสุดแสนที่จะมีความหมาย มันเกิดขึ้นแล้ว FC แฟนคลับน้องธิดาลาว แต่ข้อยยังบ่เห็นเด้ บ่เห็น FC แฟนคลับคนนี้ถ่ายรูปกับธิดาลาว ถ่ายคลิปวิดีโอนำกัน เฮ็ดคอนเทนต์นำกัน บ่เห็นเลย หรือว่าเพิ่นบ่ประสงค์บ่ที่จะออกกล้องออกหยังต่างๆ ท่านผู้ชมเอ้ย FC ผู้ใดมีรูปก็คอมเมนต์มาให้เจบ่าวลาวแหน่ อยากเห็นคลิปอันน่ะ อ้ายสุดหล่อคนนี้ FC แฟนคลับ น่าจะเป็นคนแรกที่ตัดสินใจเดินทาง 300 กว่ากิโล ระยะทางไกลส่ำใดบ่เกี่ยว จิตใจมันมัก มันฮักแล้ว ฮักเป็น FC เป็นลูกเป็นเต้าเป็นหลานกันแล้ว แน่ มันเป็นแบบนั้นเด้ คือเฮานี่แหละ คือข้อยเคยเล่าให้ฟัง แต่กี้ข้อยติดอุ๋งอิ๋งเพชรบ้านแพงน่ะ ตอนเข้าวงการหมอลำใหม่ๆ 24 ชั่วโมงนี่ข้อยฟาดไป 23 ชั่วโมงแล้ว เบิ่งช่องของผู้นี้แหละ ก็เบิ่งช่องของผู้นั้น ทั้งๆ ที่เป็นข้อมูลอันเดียว ข่าวอันเดียวกัน แต่ข้อยก็ไปเบิ่งของผู้อื่น ข้อยก็ยังเบิ่งแหม ข้อมูลอันเดียว ข่าวอันเดียว เบิ่งแหม ทุกคนเอ้ย คันว่ามันได้ติดแหละ คือข้อยติดธิดาลาวทุกมื้อแหละ ก็ว่าอ้ายเฮ็ดคลิปเฮ็ดข่าวน่ะ ท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละทุกคนเอ้ย ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญ อย่ากดข้ามโฆษณา FC ท่านใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวกำลังแฮงใจให้ศิลปิน คอมเมนต์มาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปก่อน สบายดี